బర్డ్స్ కి చేతులు ఉండవు, కానీ అవి మాత్రం వాటి గూట్లని చాలా అద్భుతంగా కట్టుకుంటాయి. నెంబర్ 1 వీవర్ బర్డ్. ఈ బర్డ్ ఫీమేల్ బర్డ్ ని అట్రాక్ట్ చేయడానికి ఇలాంటి బ్యూటిఫుల్ గూడుని కట్టుకుంటుంది. దాని గూడు అనేది టోటల్ గా కంప్లీట్ అవ్వడానికి దాదాపుగా 6 months వరకు అది తన ఇంటి కోసం కష్టపడుతూనే ఉంటుంది. నార్మల్ గా అన్ని బర్డ్స్ తో పోలిస్తే ఈ వీవర్ బర్డ్ అనేది చాలా ఇంటెలిజెంట్. అందుకోసమే దాని ఇల్లు అనేది చాలా అద్భుతంగా కట్టుకుంటుంది. అవి ఎంత మంచిగా గూళ్ళని కట్టుకుంటాయని ఒక చిన్న ఎగ్జాంపుల్ ఏంటి అంటే, ఎంత పెద్ద వర్షం వచ్చినా గానీ వాటి గూట్లలోకి ఒక చిన్న వాటర్ చుక్క కూడా వెళ్ళదు. అంత పగడ్బందీగా అవి వాటి ఇంటిని కట్టుకుంటాయి. నెంబర్ 2